제1장 묵묵한 사람. 그는 말이 없었다. 결혼하고 40년 동안 아내에게 사랑한다는 말을 한 번도 해본 적이 없었다. 그저 일찍 나가 늦게 들어오고 묵묵히 밥을 먹고 잠들기 전엔 신문을 넘기던 사람. 그의 하루는 늘 일정했다. 새벽 5시에 일어나 주전자에 물을 올리고 양복 셔츠를 다려 입은 뒤 구두를 닦았다. 그리고 아무 말 없이 현관문을 열고 나가는 사람. 그는 세상으로부터 감정을 단단히 잠궈둔 금고 같은 사람이었다. 제2장 낯선 하루의 시작. 어느 날 아침이었다. 평소처럼 새벽 5시 알람이 울리고 남편은 느릿하게 몸을 일으켰다. 그는 매일 그랬듯이 출근 준비를 했다. 그런데 그날 그는 구두 대신 슬리퍼를 신고 현관문을 나서려 했다. 아내, 여보, 그거 슬리퍼예요. 남편 웃으며, 알아. 회사에서 벗으면 되잖아. 아내는 가볍게 웃었지만 마음 한구석이 싸늘해졌다. 평생 신발 하나에도 깔끔하던 그가 처음으로 모르는 척 웃음을 지었다. 이상한 일들은 그날 이후 매일 이어졌다. 냉장고에 밥솥 뚜껑이 들어있고 세탁기엔 반찬통이 있었다. TV를 켜두고는 리모컨을 냄비에 넣은 적도 있었다. 아내는 처음엔 그냥 웃어넘겼다. 치매라기보다 건망증이지 뭐. 하지만 웃음은 점점 줄어들었다. 남편의 출근 시간이 늦어졌다. 길을 헤매다가 전화가 걸려온 적도 있었다. 남편, 여보, 여긴 어딘지 모르겠네. 마트 간다 했는데 마트가 없네. 아내, 거기 간판 봐요. 뭐라고 써 있어요? 남편, 글자가 흐려서. 그날 아내는 차를 몰고 동네를 3바퀴나 돌았다. 버스 정류장 근처에서 손에 비닐봉지를 쥔 남편을 발견했을 때 그의 표정은 아이처럼 해맑았다. 남편, 나 기다리고 있었어. 그 순간 아내의 눈시울이 붉어졌다. 병원 대기실은 사람들로 붐볐다. 그녀는 남편의 손을 꼭 잡고 앉아 있었다. 의사는 차트를 넘기며 차분히 말했다. 의사, 초기 치매입니다. 아직은 약물로 진행을 늦출 수 있습니다. 그 말이 끝나자 아내는 숨이 멎는 것 같았다. 아내 작게, 치매요? 의사, 네. 기억이 조금씩 흐려질 겁니다. 하지만 가족의 도움이 있으면 그 기억은 오래 버틸 수 있습니다. 가족의 도움. 그 한마디가 그녀의 어깨를 무겁게 눌렀다. 집으로 돌아오는 버스 안 남편은 창밖을 물끄러미 바라보았다. 남편, 여보, 우리 어디 가는 거야? 그 한마디에 아내는 눈을 감았다. 대답 대신 그의 손을 더 세게 쥐었다. 그 손마저 잃을까봐 두려워서. 그날 밤 남편은 잠을 이루지 못했다. 불 꺼진 방 안에서 그는 중얼거렸다. 남편, 내가 자꾸 뭘 잊는 것 같아. 아내, 괜찮아요. 누구나 그럴 수 있어요. 남편, 근데 당신 이름도 가끔 생각이 안 나. 그 말에 아내의 심장이 멎을 듯했다. 그러나 그녀는 눈을 감고 미소 지었다. 아내, 그럼 그냥 여보라고 부르세요. 그게 제 이름이에요. 남편은 그 말을 듣고 조용히 웃었다. 그래, 여보. 그 한마디가 방 안에 오래 머물렀다. 며칠 뒤 아내는 낡은 사진 앨범을 꺼냈다. 결혼식 사진, 아이들 첫 돌, 가족여행, 그리고 젊은 시절 바다에서 찍은 한 장의 사진. 그 안에서 그는 웃고 있었다. 사진 속 미소를 보여주며 아내가 물었다. 아내, 이거 기억나요? 남편 한참 바라보다. 이 사람이 나야? 그 대답에 아내는 아무 말도 하지 못했다. 대신 앨범을 조용히 덮었다. 그녀의 손끝이 미세하게 떨렸다. 시간이 흐르면서 남편은 하루의 순서를 잊었다. 식사 후 약을 먹던 습관도 식탁 아래 놓인 의자 위치도 낯설어졌다. 하지만 이상하게도 아내의 얼굴만큼은 잊지 않았다. 그가 아내를 볼 때면 언제나 눈이 반짝였다. 남편, 당신 예뻐요. 아내 웃으며, 내가 언제 예뻤다고 그래요. 남편, 그냥 예뻐요. 늘 그랬어요. 그 짧은 대화 속에 마음이 녹아내렸다. 이상했다. 기억을 잃어가는데 오히려 그는 점점 다정해졌다. 아침이면 사랑해요. 저녁이면 오늘도 고마워요. 잠들기 전엔 여보,
내일도 같이 있자. 아내는 그 말들을 마음속에 하나하나 새겼다. 그의 기억이 흩어져도 그 말만큼은 지워지지 않기를 바랐다. 하지만 밤이 깊을수록 그녀의 두려움은 커졌다. 하루하루 무너져가는 그의 눈빛 속에서 그녀는 자신도 조금씩 사라져가는 기분을 느꼈다. 그녀는 조용히 기도했다. 안에 속삭이며 하느님, 이 사람의 기억 속에서 저만은 마지막까지 남게 해주세요. 그날 밤 남편은 아내의 무릎을 베고 잠들었다. 숨결이 고르고 표정은 평화로웠다. 아내는 그 머리카락을 쓰다듬으며 말했다. 아내, 당신 이제 걱정 말아요. 내가 끝까지 옆에 있을게요. 그 순간 남편의 입가에 미소가 번졌다. 여보, 고마워요. 그 한마디가 바람처럼 조용히 흩어졌다. 조용히 느리게. 낯선 하루는 그렇게 시작됐다. 이제 그녀의 시간은 그의 잊혀지는 기억을 붙잡는 일로 가득했다. 누군가에겐 평범한 하루일지 몰라도 그녀에겐 전쟁 같았다. 그럼에도 그의 한마디 사랑해요. 이 한마디가 그녀를 내일로 이끌었다. 사랑은 때로 기억보다 강하다. 그리고 기억이 사라져도 사랑만은 남는다. 그녀는 오늘도 그 말을 믿으며 낯선 하루를 맞이한다. 아내는 그런 남편을 탓하지 않았다. 그저 우리 세대의 남자들은 다 그런가 보다 하고 스스로를 달랬다. 사랑 대신 책임으로, 따뜻한 말 대신 꾸준한 행동으로 살아가는 사람들. 하지만 문득문득 허전했다. 식탁에 나란히 앉아 있으면서도 벽 하나를 사이에 둔 것처럼 멀게 느껴질 때가 많았다. 그럴 땐 혼잣말처럼 이렇게 중얼거렸다. 아내, 당신 나한테도 좀 웃어주면 안 돼요? 물론 남편은 대답하지 않았다. 신문을 접으며 밥 씹겠다. 그게 그의 유일한 반응이었다. 그렇게 세월은 흘렀다. 아이들을 키우며 분주했던 시간들, 잠 한숨 제대로 못 자던 날들이 지나고 나니 어느새 아이들은 다 자라 떠났다. 집은 조용했고 식탁의 두 자리는 너무 넓었다. 아내는 늘 그랬듯 남편의 도시락을 싸고 그가 입을 와이셔츠를 다렸다. 그리고 그가 말없이 밥을 먹고 나가면 문이 닫힌 후에야 혼잣말을 했다. 아내, 그래도 건강히만 다녀요. 그런데 그 무뚝뚝한 남자가 가끔씩 이상한 짓을 하기 시작했다. 냉장고에 밥그릇을 넣고 밥솥 안에 물컵을 두는가 하면 출근길에 양말을 한 짝씩 다른 색으로 신기도 했다. 처음엔 웃었다. 나이 들어서 깜빡깜빡 하나 보다. 하지만 그런 날이 잦아지자 아내의 얼굴에도 그늘이 드리웠다. 남편은 여전히 묵묵했지만 그 침묵이 이제는 조금 두려웠다. 무언가를 잃어버린 듯한 눈빛. 그가 늘 앉던 소파에서 텅 빈 표정으로 TV를 보고 있을 때 아내는 조용히 물었다. 아내, 여보, 나 알아보겠어요? 남편 잠시 멍하니. 그럼 여보지. 우리 오래 살았잖아. 그 말에 아내는 안도하면서도 알 수 없는 서늘함을 느꼈다. 그의 말투, 그의 눈빛이 어딘가 달라져 있었다. 남편은 원래 표현이 서툰 사람이었다. 그런데 이상하게 그날 이후로 그는 오히려 말을 많이 했다. 남편, 여보, 밥 맛있네. 당신 손맛이야. 당신 없으면 난 아무것도 못해. 사랑해요. 처음엔 농담인 줄 알았다. 그가 사랑해요라는 단어를 입에 올릴 줄은 상상도 못했으니까. 하지만 그 말은 하루에도 수십 번 반복됐다. 때론 식사 중에, 때론 TV를 보다가, 때론 새벽에 잠에서 깨서 여보 사랑해요. 여보, 나 당신 좋아요. 아내는 처음엔 어색했다. 그저 웃으며 그래요, 나도요. 하고 넘겼다. 하지만 점점 두려워졌다. 그의 사랑 고백이 진심이라기보단 기억의 혼란 속에서 흘러나오는 말 같았기 때문이다. 병원 진단 결과는 냉정했다. 치매 초기. 그 단어 하나가 삶 전체를 뒤흔들었다. 집으로 돌아오는 길, 아내는 버스 창가에 얼굴을 기댄 채 하염없이 울었다. 젊은 시절 그렇게 고생만 시켰던 남편. 정이 메말라버린 줄 알았는데 이제 와서 치매라니. 이제서야 사랑한다고, 보고 싶다고 매일 웃는 그 사람을 왜 지금에서야 제대로 마주하게 된 걸까? 그날 밤 남편은 평소보다 더 다정했다. 아내가 손을 잡아주자
마치 어린아이처럼 꼭 잡으며 말했다. 남편, 여보, 나 당신 좋아요. 아내, 그래요, 나도요. 남편, 그럼 나 오늘 잘했어요? 아내는 대답 대신 남편의 머리를 쓰다듬었다. 마치 세상에서 가장 순한 아이를 다루듯이. 그날 이후 그녀의 하루는 완전히 달라졌다. 새벽엔 남편의 약을 챙기고, 오전엔 병원 예약 확인, 낮엔 집안 곳곳을 점검하고, 저녁엔 다음날 도시락 준비. 그 속에서도 그는 여전히 사랑을 말했다. 그 말이 진심이든 기억의 혼란이든 이제 아내에겐 그것이 하루를 버틸 유일한 힘이었다. 잔잔히, 어쩌면 사람의 마음은 기억보다 깊은 곳에 새겨지는 것인지도 모른다. 이제 남편은 이름도 날짜도 잊었지만 아내의 얼굴만큼은 잊지 않았다. 그의 입가에는 늘 같은 말이 맴돌았다. 남편 속삭이듯, 여보 사랑해요. 그 말 한마디에 아내는 하루를 견딘다. 그 말 덕분에 그는 여전히 그녀의 묵묵한 사람이었다. 사랑은 때로 너무 늦게 찾아오기도 한다. 하지만 늦게 찾아온 사랑이야말로 그 어떤 기억보다 오래 남는다. 그녀는 그렇게 믿었다. 그리고 그 믿음이 다음 날을 살아갈 힘이 되었다. 제3장, 사랑쟁이로 변한 남자. 봄이 지나고 여름이 왔다. 남편의 병세는 조금씩 깊어졌다. 그는 이름을 잊었고 날짜를 헷갈렸으며 자신의 나이조차 가끔 틀리게 말했다. 하지만 이상하게도 그는 점점 더 다정해졌다. 그 무뚝뚝하던 남편이 이제는 하루에도 수십 번씩 아내의 손을 잡았다. 남편 밝게, 여보, 오늘은 당신 예쁘다. 아내 웃으며, 어제는 안 예뻤어요? 남편, 어제도 예뻤지. 근데 오늘은 더 예뻐. 그는 그렇게 하루 종일 사랑을 말했다. 밥을 먹으며 TV를 보며 심지어 잠결에도 그의 입가에선 늘 여보 사랑해요 가 맴돌았다. 아내는 처음엔 웃었다. 이제는 사랑꾼이 다 됐네. 그 말이 나올 때마다 남편은 진지한 얼굴로 고개를 끄덕였다. 남편, 맞아. 난 당신 사랑꾼이야. 그 말이 어찌나 순수했던지 아내는 눈물이 핑 돌았다. 사람들은 말했다. 치매가 진행되면 성격이 변해요. 억눌려 있던 감정이 터져나오기도 해요. 그 말을 들은 아내는 가만히 웃었다. 그럼 이 사람 마음속엔 사랑이 있었던 거네. 그녀는 그렇게 믿고 싶었다. 평생 말 한마디 안 하던 그 사랑이 이제서야 제 모습을 드러낸 것이라고. 남편은 이제 아내 곁을 한시도 떠나지 않았다. 설거지를 하려 해도 빨래를 널러 나가도 그는 꼭 뒤따라왔다. 남편, 여보, 혼자 가지 마요. 아내, 나 금방 올 거예요. 남편 진심으로, 그래도 같이 가요. 당신 없으면 나 길 잃을 것 같아. 그 말에 아내는 가슴이 먹먹해졌다. 사람이 이렇게 변할 수 있을까? 어느 날 아내는 거울 앞에 섰다. 자신의 얼굴이 낯설게 느껴졌다. 세월이 고스란히 새겨진 주름, 눈가에 번진 피로의 그림자. 그때 남편이 거울 뒤에서 말했다. 남편, 여보, 당신 진짜 예뻐요. 아내 웃으며, 거울 보세요. 이게 예뻐요? 남편, 응, 나한테는 그래요. 그 말이 어찌나 단단하게 들리던지 그녀는 거울을 보며 눈시울을 훔쳤다. 남편의 세상은 점점 작아졌다. 집안 그리고 아내, 그게 그의 전부였다. 아내는 밥을 먹고 설거지를 하고 빨래를 널고 그 모든 순간마다 남편의 시선이 따라왔다. 그의 눈엔 세상에 오직 한 사람만 있었다. 남편 조용히, 여보, 나 당신 없으면 죽을 것 같아. 아내, 그런 말하지 말아요. 남편, 정말이야. 당신 없으면 나는 길 잃은 아이 같아. 아내는 그 말을 듣고 고개를 숙였다. 그의 사랑이 고맙지만 그 속엔 이미 두려움이 스며 있었다. 밤이면 남편은 아내 옆에서 잠을 이루지 못했다. 때로는 깜짝깜짝 놀라 일어나 여보, 당신 어딨어요? 하며 방을 돌아다녔다. 그럴 때마다 아내는 조용히 그의 손을 잡았다. 아내, 여기 있어요. 언제나 여기. 남편 안도하며, 다행이다. 나는 자꾸 꿈에서 당신이 떠나. 아내는 아무 말도 하지 않았다.
그저 그 손을 꼭 잡았다. 그 손마저 놓치면 이 사랑도 사라질 것 같아서. 남편은 이제 기억보다 감정으로 살았다. 그는 이름을 잊었지만 아내를 보면 늘 웃었다. 그 미소 속엔 본능적인 기쁨이 있었다. 남편 밝게, 당신 보면 마음이 따뜻해져요. 아내, 그게 사랑이에요. 남편, 그럼 난 사랑쟁이네. 아내 웃으며, 그래요. 우리 집 사랑쟁이. 두 사람은 그 말에 함께 웃었다. 그 웃음소리가 작은 집을 가득 채웠다. 하루는 남편이 창밖을 보며 물었다. 남편, 여보, 저 나무는 언제부터 있었어요? 아내, 우리가 이 집에 처음 왔을 때 그때 심었잖아요. 남편 조용히, 그래요? 그럼 저 나무도 우리처럼 늙었겠네. 그는 한참 동안 그 나무를 바라보다가 이렇게 말했다. 그래도 같이 늙으니까 좋아요. 아내는 그 말을 잊지 못했다. 사랑은 기억을 잃어도 사라지지 않았다. 어느 날은 이런 일도 있었다. 남편이 거실에 앉아 손바닥을 펴보이며 말했다. 남편, 여보, 이거 봐요. 당신 손 잡은 자리만 따뜻해. 아내, 그건 당신이 내 손을 자꾸 잡아서 그래요. 남편 웃으며, 그럼 계속 잡을래요. 그녀는 고개를 끄덕였다. 그래요. 계속 잡아요. 그 순간 둘 사이에는 말보다 깊은 온기가 흘렀다. 사람의 기억은 사라져도 손끝에 온기만은 남는다는 걸 그녀는 그제야 알았다. 남편은 세상에서 가장 순한 얼굴로 하루하루를 살았다. 그에게 세상은 낯설었지만 아내는 언제나 익숙한 안식처였다. 그날 밤 남편은 잠들기 전 아내에게 조용히 속삭였다. 남편, 여보, 나 당신 덕분에 아직 사람 같아요. 그 말에 아내는 목이 메었다. 이 사람이 이렇게 변할 줄이야. 그녀는 손끝으로 그의 이마를 쓸어내렸다. 아내, 여보, 당신은 언제나 사람 같았어요. 다만 이제야 그 마음이 보이는 거예요. 그 순간 남편은 천천히 눈을 감았다. 그의 얼굴에는 평화로운 미소가 번졌다. 사랑은 참 묘하다. 기억을 잃을수록 그 본질만 남는다. 남편은 세상의 모든 것을 잊었지만 단 한 사람, 아내만은 잊지 않았다. 그리고 그에게 남은 마지막 감정은 사랑이었다. 그녀는 생각했다. 사랑쟁이로 변한 남자. 그게 이 사람의 마지막 모습이라면 그것만으로 충분하다. 그녀는 그날 밤 처음으로 미소 지으며 잠들었다. 챕터 4. 병원 복도에서 하얀 벽, 무채색 바닥, 그리고 소독약 냄새. 아내는 의사의 입술이 천천히 움직이는 걸 봤다. 조기암이지만 전이가 의심됩니다. 그 짧은 말이 세상 모든 소리를 삼켜버렸다. 간병 도중 남편을 혼자 두고 잠깐 나왔을 뿐이었다. 검진 결과를 듣고 나서도 의자에 앉은 채 한참을 움직이지 못했다. 그녀의 머릿속엔 오직 한 가지 생각뿐이었다. 이 사람은 나 없으면 어쩌지? 그래요. 수술 날짜는 제가 다시 연락드릴게요. 의사, 네, 너무 늦지 않게 오세요. 병원을 나서는 길, 바람이 유난히 차가웠다. 하늘을 올려다보니 며칠 전만 해도 초록이던 나뭇잎들이 노랗게 변해 있었다. 이 사람보다 하루는 더 살아야겠다. 그녀는 그렇게 마음속으로 되뇌었다. 남편의 간병도 치료도 모두 감당해야 하는 건 자기뿐이었다. 기력이 쇠해져도 밥 한 끼라도 남편에게 먹이고 나서야 자기 약을 삼켰다. 밤이 되면 남편은 늘 같은 말로 하루를 마쳤다. 여보, 사랑해. 이제 그 말이 위로이자 버팀목이었다. 그래요, 나도 사랑해요. 내 사람아. 그녀는 등불을 끄며 남편의 손을 꼭 잡았다. 세월이 만들어낸 주름진 손, 그 손 하나에 모든 인생이 들어있었다. 챕터 5. 아들, 딸, 그리고 큰아들은 외국에 있다. 대학에서 연구를 이어가느라 귀국은커녕 영상통화조차 한 달에 한두 번뿐이다. 엄마, 병원 꼭 다녀오셔야 돼요. 제가 다음 학기 끝나면 갈게요. 그래. 공부나 잘해라. 말끝마다 괜찮다를 붙이지만 전화를 끊은 후에는 눈물이 맺혔다. 괜찮지 않다는 걸 누구보다 잘 알기에. 딸은 새쌍둥이를 키우느라 하루가 전쟁이다.
통화 중에도 아이들 울음소리가 뒤섞인다. 엄마, 요즘 너무 힘들어. 3명이 한꺼번에 감기 걸려서. 괜찮아. 애들이 제일이지. 엄만 잘 지내. 진짜 괜찮아? 괜찮다니까. 그녀는 전화를 끊고 한참 동안 멍하니 있었다. 어린 손주들 사진이 냉장고에 붙어 있었지만 그 웃음 속에도 자신은 없었다. 그래도 좋았다. 이 아이들이, 그 아이의 아이들이 살아있다는 게. 밤마다 병실 냄새가 밴 남편의 옷을 빨며 그녀는 속으로 되뇌었다. 나는 이 사람보다 하루만 더 살면 돼. 그날도 남편은 아침부터 그녀의 이름을 불렀다. 여보, 오늘은 예뻐 보여. 그래, 내가 그럼 내일은 더 예뻐질게. 둘은 그렇게 웃었다. 세상 누구보다 고단한 두 사람이었지만 그 웃음 안에는 오래된 사랑의 빛이 깃들어 있었다. 챕터 6. 가을빛 속의 기억. 가을이었다. 하늘은 투명했고 구름은 낮게 깔렸다. 창가에 앉아있던 남편이 갑자기 고개를 들었다. 남편, 여보, 저기 봐. 저 하늘 위로 새들이 난다. 그러게 예쁘다. 우리도 저렇게 날았었지? 아내는 손에 쥔 수건을 놓쳤다. 그의 기억 속에서 잊혀졌다고 생각했던 그 시절이 다시 고개를 들고 있었다. 날았었지. 아직도 그 바람의 냄새를 기억하고 있었던 걸까? 젊은 날 그들은 강원도 바닷가 근처의 바람 언덕이라는 곳에서 패러글라이딩을 배웠었다. 남편의 꿈이었고 아내는 무서워서 제대로 날지 못했었다. 그때 남편은 웃으며 말했다. 괜찮아. 다음엔 내가 더 잘 가르쳐 줄게. 남편, 그때 당신이 무서워서 못 떴잖아. 이번엔 내가 제대로 가르쳐 줄게. 이제는 늦었지 않나? 늦긴 뭐가 늦어. 아직 바람은 불잖아. 아내는 순간 숨이 막혔다. 치매로 흐릿해진 남편의 말은 종종 현실과 뒤섞였지만 그날은 이상하게 또렷했다. 눈빛 속에 오랜 세월 묻혀있던 청춘의 빛이 스쳤다. 그날 밤 남편은 평소보다 훨씬 조용했다. 하늘을 오래 바라보다가 그녀에게 조용히 말했다. 남편, 여보, 내가 아직도 그 언덕길을 기억해. 그때 당신이 내 손 잡고 무서워했잖아. 그 손이 따뜻했어. 그녀는 아무 말도 할 수 없었다. 치매는 기억을 지워버리는 병이라 믿었는데 사랑의 기억만은 그렇게 쉽게 사라지지 않았다. 그날 밤 아내는 처음으로 저 하늘 끝까지 한번 다시 가볼까 하는 생각을 했다. 챕터 7. 결심. 그날 이후 그녀는 잠이 오지 않았다. 남편의 말이 머릿속에서 계속 맴돌았다. 이번엔 내가 제대로 가르쳐 줄게. 처음엔 그저 치매의 한 조각이라 넘기려 했지만 어쩐지 그 말이 자신을 일으켜 세웠다. 몸은 고통스러웠고 숨쉬기조차 버거웠지만 마음 한켠에서는 이상하게 바람이 분다. 아내, 그래, 마지막으로 한 번은 가보자. 그녀는 며칠 동안 조금씩 준비했다. 낡은 가방에 약통을 챙기고 남편이 젊은 시절 쓰던 헬멧을 닦았다. 그 안에는 여전히 바람의 냄새가 스며 있었다. 남편에게는 아무 말도 하지 않았다. 그저 아침마다 물어봤다. 아내, 오늘도 사랑해? 응, 오늘도 사랑해. 그럼 내일은 더 사랑해볼까? 그럼 더 많이. 그녀는 그 대답을 들으며 마음을 다잡았다. 그래, 지금이 아니면 영원히 못 간다. 그날 밤 창문을 열자 바람이 들어왔다. 서늘하고 맑은 공기 속에서 어디선가 풀벌레 소리가 들렸다. 아내는 조용히 미소 지었다. 그래, 바람이 부네. 그녀는 마음속으로 다짐했다. 내일 새벽 이 사람과 함께 바람 언덕으로 가자. 아무도 모르게, 아무도 말리지 못하게. 아내, 속삭이듯. 이제 당신이 그토록 말하던 그 하늘로 가요. 그날 밤 두 사람의 방엔 작은 숨소리와 시계 초침 소리만이 흘렀다. 시간은 천천히 그러나 단호하게 그들의 마지막 여정을 향해 흘러가고 있었다. 챕터 8. 새벽길. 새벽 4시 세상은 아직 잠들어 있었다. 거리에는 불빛 하나 없이 안개가 낮게 깔렸다. 아내는 남편의 외투를 입혀주며 말했다. 아내, 춥지? 오늘은 조금 멀리 나가보자. 남편, 어디 가는데? 그냥 하늘이 잘 보이는 대로.
남편은 고개를 끄덕였다. 손에는 낡은 헬멧 하나, 그녀의 가방에는 약봉지와 물 한 병, 그리고 바람막이 점퍼 2벌. 버스는 첫 차였다. 기사도 졸린 얼굴로 인사를 건넸다. 창밖으로 붉게 떠오르는 여명이 비쳤다. 남편, 여보, 저기 봐. 하늘이 분홍색이야. 응, 이제 해가 뜨네. 우리 저기까지 가자. 버스에서 내린 그들은 천천히 걸었다. 산등성이를 따라 이어지는 오솔길, 풀잎에는 밤새 맺힌 이슬이 반짝였다. 남편은 가끔 멈춰서서 새소리를 따라 불렀다. 남편 중얼거리며 바람 불어라, 휘파람 불어라. 그 목소리는 예전보다 떨렸지만 아내는 그 소리를 듣는 것만으로도 행복했다. 걸음을 멈출 때마다 남편은 손을 내밀었다. 남편, 내 손 잡아. 넘어지면 안 돼. 이젠 당신이 더 위험하잖아. 그래도 당신이 아프면 안 되잖아. 그 한마디에 아내는 울지 않으려 애썼다. 오랜 세월 서로에게 상처도 많았지만 결국 이 사람의 손을 잡고 걷고 있다. 그렇게 몇 시간을 걸었다. 남편은 중간중간 길을 잃었고 아내는 방향을 잡아주었다. 햇살이 따뜻해질 무렵 멀리 언덕 위에 바람 언덕 패러글라이딩 체험장이라는 낡은 표지판이 보였다. 아내 숨을 몰아쉬며 거기다 당신이 말하던 곳. 그래, 저기야 우린 알던데. 그녀의 가슴이 벅차올랐다. 온몸이 아팠고 숨이 차올랐지만 그 어떤 순간보다 살아있음을 느꼈다. 챕터 9. 바람 언덕에서. 한낮의 햇살이 따갑게 내리쬐었다. 언덕 위에는 아무도 없었다. 바람만이 세차게 불었다. 남편은 배낭에서 낡은 장갑을 꺼냈다. 군데군데 찢어져 있었지만 그는 진지한 얼굴로 말했다. 남편, 이거 알아? 예전엔 당신 손 다칠까봐 내가 이걸 감아줬어. 그랬지. 그때도 바람이 이렇게 불었었나? 그땐 더 따뜻했지. 당신 웃는 얼굴 때문이야. 아내는 갑자기 눈물이 쏟아졌다. 그의 말 한마디 한마디가 기억의 조각처럼 되살아났다. 시간이 멈춘 듯 두 사람은 잠시 서 있었다. 남편은 주변을 두리번거리더니 하늘을 바라보며 팔을 벌렸다. 남편, 이제 날자. 뭐라고? 우린 아직 안 끝났잖아. 한 번쯤은 끝까지 가보자. 바람이 우리 기다린다. 그 말에 아내는 천천히 고개를 끄덕였다. 그래요. 당신 말대로 끝까지 가봐요. 두 사람은 서로의 손을 꼭 잡았다. 눈을 마주본다. 그의 눈동자 속에는 잠시나마 흐릿한 안개가 걷혔다. 마치 치매가 사라진 듯 또렷한 그 시선. 남편, 여보 고마워. 내가 평생 말 못했던 거 이제 말할게. 왜 이래 또. 사랑해. 정말 사랑했어. 그녀는 눈을 감았다. 온몸이 떨렸지만 마음은 고요했다. 바람이 세게 불었다. 두 사람의 옷자락이 펄럭이며 하늘로 향했다. 언덕 아래에서 누군가 그 모습을 봤다면 그건 아마 늦가을의 한 장면처럼 보였을 것이다. 두 사람이 서로를 부둥켜 안고 하늘로, 바람 속으로, 빛 속으로 나아가는 장면. 바람은 그날 유난히 부드러웠다. 마치 오랜 사랑을 감싸 안듯이. 챕터 10. 마지막 비상. 바람 언덕 위 두 사람은 나란히 섰다. 멀리 산등성이 사이로 가을빛이 물들고 있었다. 노란 잎이 흩날리며 하늘로 날아올랐다. 그 사이 두 사람의 그림자가 천천히 포개졌다. 남편은 천천히 그녀의 손을 잡았다. 굳은 살 박힌 손, 떨리는 손가락. 그 손끝에 아직 남아있는 체온이 마치 젊은 날의 기억처럼 따뜻했다. 남편, 여보 무서워? 조금. 괜찮아. 내가 옆에 있잖아. 우린 늘 같이 있었잖아. 그 말에 그녀는 천천히 숨을 내쉬었다. 심장이 천천히 그러나 단단히 뛰었다. 하늘은 높고 바람은 힘찼다. 남편은 낡은 장비의 줄을 손에 감으며 말했다. 남편, 이건 기억나지? 그때 내가 줄을 잡고 당신은 눈을 꼭 감았었지. 그래. 무서워서 당신 목소리만 들었어. 그럼 이번엔 눈을 떠. 하늘이 얼마나 예쁜지 봐야 하니까. 그녀는 천천히 눈을 떴다.
푸른 하늘이 세상 가장 넓게 펼쳐져 있었다. 그 안에 바람이 흐르고 햇살이 부서졌다. 남편이 크게 숨을 들이쉬었다. 그리고 외쳤다. 남편, 이제 날자. 순간 두 사람의 몸이 공중으로 떴다. 바람이 등을 밀어 올렸고 땅이 멀어졌다. 언덕 아래 풍경이 한눈에 들어왔다. 논밭, 마을, 그리고 멀리 푸른 강줄기. 그녀는 놀라서 웃음을 터뜨렸다. 여보, 나 진짜 날고 있어. 남편은 웃으며 대답했다. 그랬다니까 내가 말했잖아. 하늘은 우리 편이야. 두 사람은 하늘 위에서 한참을 돌았다. 바람이 부드럽게 얼굴을 스쳤고 햇살이 눈부시게 내리쬐었다. 그때 남편이 다시 말했다. 남편, 여보, 응? 나 기억이 조금 돌아왔어. 정말? 그래. 당신 처음 본 날도, 당신이 울던 날도, 그리고 지금 이 하늘도 다 기억나. 그녀의 눈가가 젖었다. 그 말 한마디가 모든 세월의 고통을 녹여버렸다. 바람이 세차게 불었다. 남편, 이제 괜찮아. 당신이 있어서 괜찮아. 그녀는 손을 더 꽉 잡았다. 그래요, 나도 괜찮아요. 그 말과 함께 두 사람의 그림자가 구름 속으로 스며들었다. 시간이 얼마나 흘렀을까? 언덕 아래 지나가던 등산객이 두 개의 헬멧을 발견했다. 하나는 바람에 눕혀 있었고 하나는 조용히 그 옆에 기댄 채 햇살을 받고 있었다. 누군가 말했단다. 그날 언덕 위로 두 마리의 새가 아주 높이, 아주 천천히 하늘을 돌며 사라졌다고. 그 이후 바람 언덕에는 매년 가을 붉은 코스모스가 피어나기 시작했다. 사람들은 그것을 두 사람의 꽃이라 불렀다. 누가 심었는지는 아무도 몰랐다. 다만 바람이 불 때마다 그 꽃들이 하늘을 향해 춤추듯 흔들렸다. 사랑은 기억보다 오래 남는다. 기억은 바람에 흩어져도 사랑은 그 바람을 타고 다시 돌아온다. 그날 두 사람은 사라진 게 아니라 하늘 위로 서로의 품으로 돌아간 것이었다. 마지막 그들의 이야기는 끝났지만 바람은 여전히 불고 있었다. 그리고 그 바람 속 어딘가에서 그녀의 목소리가 들려왔다. 속삭이듯. 여보, 오늘도 사랑해요. 사랑해요. 사랑해요.